কুইন প্রজাতির আনারস চাষ করে স্বাবলম্বী কৃষক। আধুনিক বৈজ্ঞানিক প্রযুক্তি ব্যবহার করে সাফল্য পাচ্ছেন কৃষকরা। একটি প্রতিবেদন। গোমতী জেলার কিল্লা কাচিগাং এলাকার প্রগতিশীল কৃষক জাতি বিক্রম জমাতিয়া আনারস চাষ করে সাফল্যের এক অনন্য নজির গড়েছেন। কৃষি দপ্তরের মিশন ফর ইন্টিগ্রেটেড ডেভেলপমেন্ট অফ হর্টিকালচার বা MIDH প্রকল্পের সহায়তায় তিনি প্রায় 2 হেক্টর জমিতে কুইন জাতের আনারসের বাগান গড়ে তুলেছেন। আধুনিক পদ্ধতিতে চাষাবাদ এবং কৃষি দপ্তরের পরামর্শে তিনি ভালো ফলন পেয়েছেন বলে নিজেই জানিয়েছেন। কৃষক জাতি বিক্রম জমাতিয়া জানান, চলতি বছরে তিনি প্রায় 10 লক্ষ টাকার আনারস বিক্রি করেছেন। তিনি আর্থিকভাবে লাভবান হয়েছেন। তার এই সাফল্যের স্বীকৃতি হিসেবে আগামী 27 থেকে 29 জুন নয়াদিল্লিতে অনুষ্ঠিতব্য 3 দিনব্যাপী আন্তর্জাতিক পাইনঅ্যাপেল ফেস্টিভ্যালে অংশ নিতে চলছেন। कृषि दफ्तर एग्रीकल्चर से मैं 2 हेक्टर जमीन अनारस लगाया। अनारस लगाने के बाद में कम से कम 28 मीट्रिक टन मिलता है। 28 मीट्रिक टन में 10 लाख टका इनकम हो रहा है। 10 लाख टका इनकम में कम से कम खर्च बात करके 3.5 लाख टका नगद रुपया मिलता है। मिलने के बाद में उसी से मेरा परिवार चलता है। चलने के बाद में फिर मेरा शांति से रहता है। अभी मेरा परिवार आराम से चलता है, पहले के जैसे नहीं है। अभी एग्रीकल्चर दफ्तर থেকে बहुत ये हेल्प मिला है। अभी तो मेरा संसार में अच्छा से हो रहा है, ठीक ठाक चल रहा है। গোমতী জেলার উদ্যান পালন দপ্তরের সহকারী অধিকর্তা কৌশিক রায় জানান, MIDH প্রকল্পের মাধ্যমে কৃষকদের আধুনিক ফল চাষে উৎসাহিত করা হচ্ছে। এর ফলে জেলার বহু কৃষক লাভজনক চাষাবাদের দিকে এগিয়ে আসছেন। জাতি বিক্রম জমাতিয়ার এই সাফল্য অন্য কৃষকদের কাছেও অনুপ্রেরণা হয়ে উঠবে বলে আশা প্রকাশ করেন তিনি। उनके उधर 2 हेक्टर जमीन पे उन्होंने अनारस का खेती किया है। लास्ट 2 इयर्स पहले उनका सिर्फ 2 कानी यानी कि 0.32 हेक्टर एरिया में उन्होंने ये अनारस किया था। तब उनका थोड़ा सा ही फायदा हुआ करता था। फिलहाल उन्होंने MIDH स्कीम जो गवर्नमेंट ऑफ त्रिपुरा और गवर्नमेंट ऑफ इंडिया का CSS स्कीम है उसके तहत उन्होंने 32,400 पर हेक्टर का उनको जो बेनिफिट मिला है उसके तहत उन्होंने अभी इस साल 10 लाख का उन्होंने अनारस बाजार में मार्केटिंग किया है। तो उनके वहाँ से नेट इनकम उनको 3.5 लाख हुआ है, जिसको हम लोग काफ़ी अच्छा कह सकते हैं। एट द रेट ऑफ 28 MT पर हेक्टर उनका प्रोडक्टिविटी है, जो कि नेशनल लेवल से ऊपर है काफ़ी। जो और एक बात यह है, अभी 27 जून से लेकर के 29 जून तक न्यू दिल्ली में जो इंटरनेशनल पाइनएप्पल फेस्टिवल ऑफ त्रिपुरा होने जा रहा है, उनमें से हमारा यहाँ से मतलब किला कृषि महकुमा जो गोमती डिस्ट्रिक्ट का एक अनारस चाष में जो एडवांस महकुमा है, जो त्रिपुरा से 18,000 क्वीन पाइनएप्पल जा रहा है बाहर दिल्ली में, वहाँ उसमें से 50% यानी कि 9,000 जा रहे हैं सिर्फ किला कृषि महकुमा से। কৃষি দপ্তরের সাহায্য এবং নিজেদের ইচ্ছাশক্তি থাকলে যে স্বাবলম্বী হওয়া যায় তারই দৃষ্টান্ত স্থাপন করলেন গোমতী জেলার কিল্লা এই প্রত্যন্ত এলাকার কাচিগাং এলাকার জাতি বিক্রম জমাতিয়া। তিনি কৃষি দপ্তরের MIDH স্কিম থেকে কুইন আনারস চাষ করে স্বাবলম্বী এবং আর্থিকভাবে লাভের মুখ দেখছেন। আর অন্যান্য চাষিদের মধ্যেও এক অনুপ্রেরণা জাগিয়েছেন জাতি বিক্রম জমাতিয়া। কিল্লা কাচিগাং এলাকা থেকে প্রসঞ্জিৎ দে, দূরদর্শন সংবাদ, ত্রিপুরা।